1분간 가까이 우리 아가 내 소중한 사랑 내 포근한 꿈에 안겨 내 포근한 꿈을 꾸며 내 포근한 꿈을 꾸며 내 포근한 꿈을 꾸며 내 포근한 꿈을 꾸며 이 손을 여기다 넣어야지 그렇지 다시 해봐 오구 잘하네 오구 잘 먹네 우리 수아 진짜 잘하네 우리 수아 진짜 잘하네 그런데 왜 저리도 행복한 표정일까요? 오구 잘하네 하늘사람에서 행복하기를 기도했답니다 준이 동네 동네시컬 다음에 또 만나요 오구 잘하네